옛날에 막 세이클럽에서 라디오 방송할때 아주 그냥 아 그때도 이런거 또 한번 불러주면 난리 났었지 또 그때는 라이브 한번 부르면 아주 뒤집어졌지 아주 이번주 인기가요 차트 5위 데이더스컨이 부릅니다 내게 오는 길? 설레는 마음에 몰래 그대 모습 바라보면서 내 안에 담아요 사랑이겠죠 또 다른 말로는 설명할 수 없죠 함께 걷는 이 길 다시 추억으로 끝나지 않게 꼭 오늘처럼 지켜갈게요 사랑한다는 그 말 아껴둘걸 그랬죠 이젠 어떻게 내 맘 표현해야 하나 모든 것이 변해가도 내 맘으로 그댈 사랑할게요 눈물이 닿아오른다면 이젠 계속 아 미안해 아 미안합니다 나도 그렇게 필받아가지고 아 죄송합니다 네 몸으로 노래하나요? 아 음이탈정 아 옛날에는 잘 불렀었어요 요즘 안 부르다보니까 그래서 그렇지 예 다음 영상에서 만나요.